네, 안녕하세요. 한일부부 성빈, 미야 카라비니. この前はですね、チャット GPT を使いまして、日本人女性の長所と短所聞いてみました。かわいい。で、今回はですね、私が、その韓国人男性の長所短所に関して合ってるのか、みたいなのをちょっとお答えしてみようかなと思います。첫 번째, 책임감과 성실함. まあ、これは認めるかなと思います。なんでかっていうと、まあ、私たちは、その国際結婚じゃないですか。で、私が韓国に行く側なので、ちょっと、何それ聞いて。で、なんで、やっぱり迎える側として大変じゃないですか。で、その中でも、やっぱり家族関係から始まり、まあ、友達紹介してくれたりっていうのもありましたし、まあ、私がその仕事をするにあたり、なんか履歴書ですとか、そういった部分も手伝ってくれたり、探すのも手伝ってくれたり、あとはまあ、ビザですとか、まあ、そういった部分も、たくさん手伝ってくれた部分もあったし、まあ、そういうのってやっぱり、その、なんていうんですか、責任感から来るものだと思うので、それは認めます。두 번째, 배려심과 정. まあこれは韓国ならではかなとは思うんですけれども、まあ特にまあ私に対してはまあ、嫁なんでしてくれないと困るんですけれども、私だけじゃなくて、私の家族が、っていう時とか、まあ友達が来たりとか、家族とか友達に対して、なんかそういう韓国のやっぱり情ですよね。で、なんか韓国を楽しんでもらいたいですとか、私の友達と仲良くしてくれようとしたり、みたいな感じで、なんか配慮する心もそうですし、まあなんか、あったかい心というか、なんか人に近づこうみたいなものは感じるので、もうこれは合ってるんじゃないかなと思います。うん。 잘한다는 거지? 자, 세 번째 장점, 열정과 근면함. 確かに、열정はすごいなって思います。なんか何をするにも、目標を立てて、なんかこれに向かって頑張ろうみたいなのは、まあ、オッパはもちろん、なんか全体的に会社で仕事してても、まあそういう部分は感じたりするので、結構それって、男性は特にその、열정すごいんですよ。本当に頑張ろうみたいな感じで。日本は、まあ結構おとなしくなんか、まあ頑張ろうみたいな感じだとしたら、もうよっしゃよっしゃみたいな感じはあるので、もうこれは韓国人男性の長所として挙げるもいいんじゃないかなと思います。 제가 지금 다리를 다쳐가지고 지금 이 정도지. 제가 만약 다리가 멀쩡했잖아요. 전 세계를 뛰어다니면서 제가 미친듯이 열정을 막 표출하고 다녔을 거야. 다행인 줄 알아. 지금 다쳐가지고 이런 거야 지금. 세야네. 결혼하고 이제 곧 있으면 5년 차인데 많이 늙었잖아요 벌써 이제. 난데 저것 때문에. 저 따라오느라고 많이 힘들거든. 네 번째, 패션과 외모 관리. 正直ファッションって言っちゃった。ファッションは日本人男性の方がやっぱり多様ですし、っていう部分でちょっとあれかなとは思うんですけども、외모管理。外見の管理に関しては韓国の男性、さすがかなと思います。やっぱりサンクリームは絶対に塗るとか、ファンデーションくらいは絶対に塗るみたいな方も多いですし、なんかパックしたり、なんかスキンケアみたいなのもちゃんとしてる方多いんで、そういった部分は韓国人男性ならではなのかなと思います。これは認めます。 다섯 번째, 연애 초기 적극적. 이건 내가 인정. これぐらい인정。最初のグイグイすごいですよ。最初はなんかもうアプローチから始まり、なんか配慮から始まり、なんかすんごいエスコートしてくれるわけですよ。チョギですよ、チョギ。そこはちょっと感情させていただきますけれども。これは認めます。 초기에라도 잘하니까 어디야.まあね. 그래서 저번에도 비슷한 얘기 한번 했는데 그것 때문에 속아서 오시는 일본 여성분들이 많다니까요. 진짜로. 진짜 처음에 그 한국 남자들의 적극성이나 약간 그런 것들을 막 이렇게 좋게 보고 진짜 너무 좋은 사람이다 해가지고 이제 끌려왔다가 이제 나중에는 정반대의 모습을 보게 되고. 대표적인 피해자입니다. 단점 첫 번째, 보수적인 성향. これはちょっと違うかなと思うのは、まあ日本人男性というか日本の雰囲気がまだちょっと韓国よりかはなんか家庭なんていうんですか、主婦さんとかも多いですし、まあやっぱり女性はなんか一回離れてパートでみたいな考えもあったりするんで、この部分は韓国人男性がっていうよりかは日本人男性の方がやっぱりそのポスチョギン方多いなとは思うので、韓国
人の方々とはあんまり思わないかもしれないです。요즘은 한국에서도 이제 결혼하고 애가 있어도 막 친구들끼리 막 많이 놀러가고 하는 여성분들이 많이 있는데 뭐 그거 가지고 특별히 막 뭐라 하고 그러진 않거든? 한국 남자들은. 일본은 만약 그렇다 그러면 어떨 것 같아? 뭐라고 하지? 아무래도 적극적으로, 그러니까 직접적으로 뭐 얘기를 하진 않더라도 좀 속마음으로는 좀 좋게. 모르겠어요. 보수적인 부분은 지금 시대에서는 한국보다는 일본 남성분들이 조금 더 보수적이지 않을까 생각을 하는데. 나도요. 두 번째, 감정 표현이 서툴 수 있다. 와, ちょっと違うんじゃないかな? なんか、いや、私日本人なんでやっぱり日本人男性の方がやっぱりいっぱい見るじゃないですか。日本人男性の方が感情表現しないです。本当に。なんかもう本当に好きって告白するにしても本当に好きぐらいで、もう韓国の方って結構サラゲーとか言うじゃないですか。まああんまりなんて言うんですか、もうサラゲーっていう人はあんまりいないですけど、でもなんか本当に愛してるみたいなのを日本人男性言わないのは結構有名じゃないですか。まあ実際そうだとは思うんですよ。私の周りを見てても、まあ家族見てても。まあそういう部分では、韓国人男性の短所、感情表現って言うけど、日本人男性よりはするんじゃないかなっていう部分で、×にしました。세 번째, 일 중심적인 삶. よくわかんないです、正直。っていうのも、なんか仕事をしながら、自分たちのこともしながら、みたいな感じで、仕事が中心ではないんですよ、私たち。まあ、他にもやりたいこともいっぱいあるんで、何かをしながらみたいな感じなので、なんか、仕事を一番にして、なんかもう、例えばなんか、子供を育ててる方とかだと、まあ、環境とかも変わってくるので、まあ、どうしても男性がね、仕事中心になってしまうみたいなケースはあるのかもしれないんですけれども、私たちまだ子供がいないので、そういった部分ではちょっと比較ですとか考えるのが難しい部分ではあるんですけれども、なんか韓国って結構共働きの方も多いので、日本と比べてってなっちゃいますけど、日本は結構男性中心にみたいな部分はあるんですけれども、それよりかは韓国そうでもないのかなって思ったりはしますけどね。이 일 중심적인 삶은 확실히 저희 아버지 세대 때는 확실히 그랬어요. 그래서 이제 남자들은 보통 나가서 돈을 벌어와야 되고 여성분들은 집에서 아이를 보고 가정을 이끌어 가야 된다. 라는 생각들이 강했는데 지금은 많이 바뀌었죠. 지금은 워라밸을 중요하게 생각을 하기도 하고 남자도 뭐 무조건 밖에서 일을 하고 뭐 그런 것도 아니고 같이 일을 하면서 같이 이끌어 나가는 그 구조가 이렇게 바뀌다 보니까 이거는 지금이랑은 맞지는 않는 것 같아요. 자, 네 번째. 연애 초기와 이후의 차이. 인정! 와타시모 인정! 本当に、チョギは本当にさっきもお話しした通り、エスコートもしてくれますし、いろんなアプローチもしてくれますし、すんごいチャレジョなんですよ。でもなんか、まあ付き合ってから、みたいな感じで、まあ付き合ってる時とかはみんなやってくれるんでしょうね。結婚すると急に付き合ってた時、彼氏だった時はそうやったんけどなって言うと、その時は彼氏だったからだよ、みたいな感じのが多いんですよ、本当に。これは인정です。근데 이거를 이렇게만 얘기를 할 게 아니라 일본 남성분들은 사실 연애 초기부터 그 나중까지가 그냥 거의 비슷할 것 같아요. 저는 잘 모르겠지만 아마 그럴 것 같아요. 근데 한국 남자들이 왜 연애 초기 때는 열정이 넘치고 막 그런데 왜 나중엔 안 그런 줄 알아? 초반에 에너지를 너무 많이 써서 그런 거야. 초반에는 진짜 너무 막 진짜 하나부터 열까지 다 너무 잘해주고 싶고 막 그러다 보니까 에너지를 너무 다 쏟다 보니까 나중에 힘이 없어서 못하는 거야. 난데? してくれてもよくない? 그러니까 진짜 열심히 하는 거지 처음부터. 열심히 하다가 아 이제 힘드니까 못하는 거야. ちょっとさ、힘들어って言ってから、조금 더 힘을 써볼까? 좀 어려워. 그 일본 남성분들은 제가 봤을 때는 이제 처음부터 끝까지 이제 거의 밸런스를 쭉 그대로 유지를 하면서 가시는 것 같은데 한국 사람들은 열정이 막 강하다 보니까 막 처음에는 우악 했다가 이제 나중에 지쳐가지고 이제 못하는 거죠 이제. 근데 사 지쳐가지고 또 한 번 이렇게. 힘들어 이제. 안 돼. 네, 5번째 마지막 술 문화와 회식. 와!
よくわかんないです。っていうのも、ミニさん、そんなに、なんて言うんですか、フェシとかスルムナみたいな、なんかお酒飲んだりみたいなのあんまりしないので、っていうのはちょっとわかんないんですけれども、でも、フェシは、よく聞きますよね。酒癖の話ですとか、韓国人の方、かなりお酒強い方が多いので、本当に飲まされるですとか、お酒が好きすぎて、飲んで、で、別に眠いとか、人に迷惑を与える系ではなければ別にいいんですけれども、なんか暴力的になっちゃう方とか、なんかね、お酒で性格が変わっちゃうような方も、中にはいらっしゃるみたいな話を聞いたことがあるので、まあ人によっては短所になりかねないのかなっていうのと、フェシックはですね、最近はなくなってきてます、韓国。私が会社に勤めてですけど、なんか、あったとしても、お昼ご飯一緒に食べましょうとか、っていう動きに変わってきてはいるので、ちょっとはそういう文化自体も変わってきてるのかなとは思います。이게 아까 저희가 바로 직전에는 일본 여성의 장점과 단점을 얘기를 했었잖아요. 그때는 나온 게 지금 시대랑 크게는 차이가 없다고 생각을 했는데, 지금 한국 남성의 장점과 단점 결과를 보면, 이 챗 GPT는 약간 좀 80년대에 태어난 챗 GPT 같은 느낌을 좀 받아요. 사실 뭐, 제가 한국 사회도 회식 문화가 너무 많이 바뀌어가지고, 없어지고 있어요. 네, 많이 없어져가지고, 가정생활에 영향을 줄 정도로 술 문화와 회식? 이거는 진짜 저희 아버지 세대 때 적이고, 챗 GPT, 너는 몇 년도에 태어났는지 모르겠지만, 얘는 조금 올드하네요, 얘가. 今回、韓国人男性の長所短所に関してチャット GPT 聞いてみたわけですけれども、なんかね、日本人女性の長所短所よりかはなんかちょっと時代を感じる感じだったので、最新情報ではないかな、みたいな感じだったんで、まあ、正確にこれは合ってる、ちょっと、みたいなのは言い切れない部分もあったんですけれども、まあ、楽しい、ね、一つのテーマとしては使えるんじゃないかなと思ったんで、今度もね、ちょっといろいろ、今後チャット GPT 使いながらなんかこれ合ってんのか合ってないのかとかなんか他にもねコンテンツとかいろいろ考えられたらなと思います。예, 그러니까 뭐 100%다 저도 뭐 공감을 할 수 있는 것도 아니고 또 그렇다고 100% 아니라고 할 수도 없는데 아무튼 여기서 저는 저한테 가장 크게 온 거는 이제 일본 여성분들 보시는 분들 계시면 한국 남성들은 연애 초기에는 확실히 진짜 잘해요. 예. 나중 가면은 조금씩 이게 식어가는 그 모습을 볼 수 있긴 하거든요. 그런 거 잘 아시고 여기 대표적인 피해자가 있으니까 혹시 궁금한 거 있으시면 뭐 인스타 DM이나 이런 걸로 보내주시면 되는데 저번에도 한번 말씀드렸죠. 저 연애 때는 뭐 어딜 가고 있으면은 제가 차도 쪽으로 걷고 카나는 안쪽으로 걷고 했는데 지금 카나는 이제 찾길로 걸어 다니거든요. 지금 걸어 다녀야잖아. 지켜줘야지. 나니 할 때는 홈마니. 아무튼 이 정도로 약간 연애 초기와 나중에 조금 차이가 클 수 있다는 건 알고 계시는 게 좋을 것 같아요. 예, 이거 지난번에 어떤 분이 그 챗 GPT 이용을 해가지고 거기서 나오는 결과 그 주제를 가지고 한번 해보면 어떻겠냐 말씀을 하셔가지고 한번 해봤는데 나름 재밌네요. 네, 앞으로도 좀 재밌는 주제 많이 찾을 수 있을 것 같은데 앞으로 기대를 많이 해주시면 감사하겠습니다. 저희 그럼 또 다음 시간에 오겠습니다. 지금까지 카나비니의 성빈 카나였습니다. 안녕. 그 제가 그 옛날에 그 베토벤 바이러스 거기에 그 김명민 배우님이랑 지금 스타일이 너무 똑같다고 하던데 맞아? 진짜? 저는 진짜 모르겠거든요. 뭐가 비슷한 거지? 似てるよ. 덩, 덩, 리.